އައްސަލާމު ޢަލައިކުމް. ރަމަޟާން މަހަށް ހާއްސަކޮށްގެން ސަންގުން ގެނެސްދޭ ސަންގު މަރުމަރު މި ޕްރޮގްރާމް ބަލަން ތިބި ހުރިހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. ދެން މި ޕްރޮގްރާމަކީ މި ސަންގުން ދައްކާ އެހެން ޕްރޮގްރާމްތަކާ ވަރަށް ތަފާތު ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގަ މި ގެނެސްދެނީކީއެއް ސަންގު ޓީވީގެ މުވައްޒަފުންގެ ދިރިއުޅުމާ ގުޅޭ ބައެއް ވާހަކަތައް. ދެން ހަމަ މަސައްކަތާ ގުޅޭ ބައެއް ވާހަކަތައް ވެސް ބެލުންތެރިންނަށް ހަމަ ގެނެސްދެވިގެން ދާނެ. ހަމަ މި ޕްރޮގްރާމް ވެގެން ދާނީ މީގެ ކުރީގެ ޕްރޮގްރާމްތަކާ ނޫނީ މިހާރު މި ރަމަޟާން މަހަށް ހާއްސަކޮށްފަ ޕްރޮގްރާމްތަކާ ވަރަށް ތަފާތު ޕްރޮގްރާމްތަކަށް. ދެން އާންމު ގޮތެއްގަ ހަމަ ޓީވީން މި ފެންނަ އަޅުމެންގެ ހަމަ ޗެނަލްގަ ޓީވީގެ ކުރިމަތިން އަދި ފަހަތުން ފެންނަ ބައެއް މުވައްޒަފުން ވެސް ހަމަ ފެނިގެން ދާނެ. ދެން މިރޭގެ އެންމެ ފުރަތަމަ ޕްރޮގްރާމްގަ ބައްދަލުކޮށްލާނީ ސަންގު ޓީވީގެ ހަމަ މި ވަރަށް ހާއްސަ، ވަރަށް މުހިއްމު މި އެމްޕްލޯއީއެއް މާހަތު. މާހަތު ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. މާހަތަކީ މި ހަމަ ސަންގު ޓީވީގެ ނިއުސް ރޫމްގެ ނިއުސް ހެޑް. އެހެންނު؟ ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭ މާތު. ދެން ކޮންމެ ފޯމަލިޓީސް ގެންގުޅޭނެ ކަމެއް ނެތް ކަންނޭނގެ ދޯ އަސްލުގަ. ދެން މާތު ވަރަށް އުފާވެއްޖެ އިނގޭ ހަމަ މާތު އަނާގެ މި އިންވިޓޭޝަން ގަބޫލުކޮށް ހަމަ ޕްރޮގްރާމަށް އައިސް ދިނީތީ. ދެން ބުނިން ދޯ ހަމަ ވަރަށް ޕާސަނަލް ސުވާލެއް އަހާލާނަމޭ ދޯ މާތު. އޯކޭ. ދެން އެންމެ ފުރަތަމަ ހަމަ މާތު އަމިއްލަ ޑިސްކްރައިބް، އެންމެ އުނދަގޫ ސުވާލު ދޯ އެއީކީ. މާތު އަމިއްލަ ޑިސްކްރައިބް ކުރާނީ ކިހިނެއް؟ މާތު އަމިއްލަ ޑިސްކްރައިބް. އަސްލު އެންމެންނަށް ވެސް ވަރަށް އުނދަގޫވާނެ ކަންނޭނގެ ތި ސުވާލަށް ޖަވާބު ދޭން. ދެން އަދުން ހީވަނީ ހީވާގޮތް އިނގޭ. ހީވާގޮތުން ނަމަ ދެން އެކި މީހުން ޑިސްކްރައިބް ކުރާނެ އެކި ގޮތަށް. މާތު ޑިސްކްރައިބް ކުރާ ގޮތެއް އެހެން މީހުންނެއް ނޫނޭ. މިހާރު މިސާލަކަށް އަނާ މާތު ޑިސްކްރައިބް ކުރަންޏާ ތަފާތު. މާތު އަމިއްލަ މާތުގެ ސެލްފް ޑިސްކްރައިބް ކޮށްދޭނެ. ކަމެއް ކުރަން ބޭނުން ވެއްޖެއްޔާ އެކަމެއް ނުވަނީސް ދޫކޮށް ނުލާނެ މީހެއްގެ ގޮތުގަ. އެހެންމަ އެގޮތަށްތަ މި ނޫސްވެރިކަމަށް މި އާދެވުނީ؟ އާ، އެގޮތަށް. އެންމެ ފުރަތަމަ ކިހިނެއް ނޫސްވެރިކަން ފެށުނީ؟ ނޫސްވެރިކަން ފެށުނީ؟ ނޫނީ، ނޫސްވެރިކަމެއް ނޫން. ހިނގާ ފަށަމާ އެންމެ ފުރަތަމަ ޓީވީއަށް މި އައިގޮތް. އެންމެ ފުރަތަމަ އަސްލު އިންނާނީ ދި ޓީވީގަ. ދެން އެކަމް އެއީ އަނެއްހެން ބުނަންޏާމު ޓްރަޔަލްއެއް ކަންނޭނގެ. ކިހިނެއް ލިބުނީ އެ އޮޕޮޗުނިޓީ ދި ޓީވީއަށް ދާން؟ ކިހިނެއް މައިންޑަށް މިއައީ އެންމެ ފުރަތަމަ ތިމަންނަ ޓީވީއަށޭ ގޮސް އަރާލާނެ؟ އޭރު އަސްލު މާލެއަށް އައީ 2015ގެ ފަހުކޮޅު ހެން ބޮޑަށް ހަނދާން ވަނީ. އައިއްސަ ދެން އޭރު މި ވަރަށް ޓްރައި ކުރިން އެކި ތަންތަނުން. އޭރު ދެން އުމުރުން ހަމަ އޮފީސް ތަކުން ތާނެހެން؟ ނޫން، ހަމަ ޓީވީ ޓީވީ ޗެނަލް. އެ ކިހިނެއް މި ޓީވީ ޗެނަލް އަރާ؟ އޭރު ވާނެ ގޮތެއް އޭރު ކުޑަވާނެ. އެހެންމަ ނޭނގޭނެ މި ފޮނުވަންޖެހެނީ ސީވީއެއްކަމެއް. އެހެންވީމަ ކުރާނެ ކަމަކީ އެކަ ފޭސްބުކް ހުޅުވާފަ ފޭސްބުކް މެސެޖް ފޮނުވާނީ. ކިތައް ޗެނަލްއަށް ފޮނުވާލި؟ މިތަނަށް ވެސް ފޮނުވިންހެން ހީވަނީ. އެކްސެޕްޓެއް ނުކުރި ދޯ. އޯކޭ. މިހާރު އެކަމް އެންމެ މުހިއްމު ނޫސްވެރިޔާ މި ދޯ މިތާގެ. ދެން ކިހިނެއް ފެށުނީ؟ ދެން އަސްލު ދެން އެތާނގެ މި ރޯދަ މަހު އޭ ކިޔޭ، ރޯދަ މަހު މި ހުޅުވާލި ފުރުސަތެއްގަ ދިޔައީ ފުރަތަމަ މި އިންޓަވިއުއަކަށް ދިޔައީ އަނެއްހެން. ގޮއްސަ ދެން މި ޖެހުނީ ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލާ އެކަ ކުޑަކުދިންގެ ޝޯއެއްވީމަ ކުޑަކުދިންނާ ވާހަކަ ދައްކާނެ ގޮތަށް ވާހަކަ ދައްކަން ޖެހުނީ. ދެން ހަނދާންވާ ގޮތުން ވެއްޖެއްޔާ ތިން ކުއްޖަކު ދިޔަ ކަންނޭނގެ ދެން. Do you even like kids? ދެން އަސްލު ހަމަ ކުޑަކުދިންގެ ޝޯ ވަރަށް ހުށައަޅާ ހިތްވޭ. މިހާރު ވެސް ހަމަ އެ ބައި ކުރިއަށް ގެންދާ ހިތްވޭ. އެހެންވީމަ ދެން އެކަ ކުޑަކުދިން ދެކެ ލައިކް ވުމާ ލައިކް ނުވުމަކީ މުޅިން ތަފާތު ކަމެއް. ބޭނުންވޭ ދޯ ހަމަ. އާ، ބޭނުންވޭ. އެހެންވީމަ ދެން އެގޮތުގެ މަތިން ލިބުނު ޗާންސް. އެކަމް އެއީކީ އަސްލު ބުނަންޏާ ވީކްލީ އެއްޗެއް މި އަނެއްހެން ޕެއިޑް އެއްވެސް ނޫން. ހަމަ މާތު ގޮއްސަ ހަމަ އެކަ މި ފްރައިޑޭގަ ހަވީރު މި ދާން މި ޖެހެނީ ހަވީރު މި 4 ގަޑި ބައިގަ ފަށަންޏާމު އެތަނަށް އެބަދަން 2 ޖަހާއިރު. ގޮއްސަ ދެން މުޅި ތާ ވަށާ އެނބުރި އެއްކަލަ އެތާ ނިއުސް ރޫމްގަ ތިބޭ ބައެއް ވެއްޖެއްޔާ އެމީހުން ފަހަތުން ގޮސް އެމީހުން އަޑުއަޅަން ދިޔަމަ އަޑުއަޅަން ގޮސް ފަހަތުން ގޮއްސަ އެކަ ބަލަހައްޓައިގެން ދެން ހުންނަނީ އެއްކަލަ އެކަ ފޫކޮޅުގަ ހަމަ ޖައްސާލާފަ ހުންނާނެ ކޮންމެސް މީހެއްގެ ފަހަތުން. ދެން އެތަން ބަންދުކުރި، ބަންދުކޮށްގެން ދެން އަސްލު ތަންތަނަށް ފޮނުވަން ފެށީ ސީވީ. ހަމަ އެއީ ހަމަ ފޯމަލް ސީވީއެއް އެދީ. އެހާ ހިސާބުން ދެން ފޯމަލް ސީވީތައް ދާން ފެށީ. ކޮން އަހަރެއްގަ؟ އެއީ 2016ގެ ފަހުކޮޅު. މެދުތެރެ އެއީކީ، މޭ ޖޫން ހިސާބު އެއީކީ. އެހެންވީމަ ހަމަ ހުންނާނެ މި ރާއްޖޭގެ ހަމަ މަޝްހޫރު ބޮޑެތި އޭރުގެ ވެސް މިހާރުގެ ހަމަ މަޝްހޫރު ބޮޑެތި މީޑިއާތަކަށް ފޮނުވާފަ ހުންނާނެ ސީވީސްތައް. ދެން މިތާނގަ ހަމަ ނޭނގޭ ގޮތަކަށް ވެސް ނިއުސް ރޫމަށް ވަދެވުނީ ކިހިނެއްކަމެއް. ދެން ހަމަ އެ މިތަނަށް ވެސް ހަމަ އައީކީ ކިޑްސް ޕްރޮގްރާމަށް ދޯ؟ މިތާނގަ ހަމަ ކިޑްސް. ދެން އެވެސް ހަމަ ރޯދަ މަހުގެ ނިއުސް ރޫމަށް މި ވަދެވުނީ؟ އޭރު އަސްލު މި އަސްލު މާ ދުވަހަކަށް ވެސް ނޭނގެ އިނގޭ ހަމަ ނިއުސް ރޫމަށް ވަދެވުނު ގޮތެއް. މިހާރުވެސް އެކަ މަޖަލަކަށް ވެސް ދައްކާ ވާހަކައެއް އަސްލު ނޭނގޭ. މި އޭރު ތަންކޮޅެއް ސްޓާފްތައް މަދުވި ފަހަރެއް އެއީކީ. އެހެންވީމަ ސްޓާފްތައް މަދުވެގެން މި ދެން އޭރުވެސް ވާގޮތަކީ އެއްކަލަ މި ފޫހިވީމަ އައިސް ވަންނަން އޮތް ތަނެއް މީކީ. ހަމަ ވަދެފަ އެއްކަލަ ހަމަ މި ބުނާހެން އޭރު ނިއުސް ރޫމްގަ ތިބި މީހުން ފަހަތުން ހަމަ އަނެއްހެން ހަމަ އުޅޭނީ. ދެން އޭރު އެއްކަލަ މި އިއްސެމެން އިވެންޓެއް ނިންމާފަ އޭރު މި އިވެންޓުތަކަށް ދިޔައިމަ މި މިސާލަކަށް އެންވަޔަރަންމަންޓް މިނިސްޓްރީ ވެއްޖެއްޔާ ނޫނިޔާމުން ކޮންމެސް އެހެން މިނިސްޓްރީއެއް ވެއްޖެއްޔާ ދޭނެ ޕްރެސް ރިލީޒެއް. އެކަ އެވެށި އެވެ ޖަހާފަ އިންނެ މިވެނި ކަމެއް އިފްތިތާހު ކޮށްފީމޭ ޖަހާ. ދެން މިސާލަކަށް އޭތި ދީފަ މި އޭރު ނިއުސް ރޫމްގަ ހުންނަ މީހަކު ބުނާނެ މާތު މީތި ކޮމްޕައިލަށް އަޅާލަ ބަލާށޭ އެވެށި އެވެ ކަނޑާލާ. ދެން ވަރަށް އުފާވާނެ، ދެން ވަރަށް މަޖާ ކަމަކަށް ވާނެ. އެހެންވީމަ އެކަން ކުރަން ފެށީ. ފެށީމަ ދެން ވަކި ހިސާބަކުން ބުނެފި އެކަ ކޮންމެސް ވަރަކަށް ޗޭންޖް ކުރަން ފަށާށޭ. އެހެން ޗޭންޖް ކުރަމުން އައިސް ދެން ދޭން ފެށީ މޫސުން ލިޔުން. އެހެން އައިސް ފުރަމެންދުރު އޭރު މިހާރުވެސް މެންދުރު މިއަންނަ ޕްރޮގްރާމް ފުރަމެންދުރު ހުށައަޅަން އިން ކުއްޖާ ކޮންމެސް ކަމެއް ވެގެން ދޯ ބުނެފި ފުރަމެންދުރަށް އަރާފާނަމޭ. އެއީ އަސްލު ބޮޑަށް ހީވާ ގޮތުން ވެއްޖާ ނިއުސް ރޫމަށް އެ އިންވެވުނު ގޮތަކީ. އެކަމް ހަމަ އެގްޒެކްޓްލީ ހަމަ އެ ސީދާ ޑޭޓެއް ވެސް ނޭނގެ، ވަދެވުނު ގޮތެއް ވެސް ނޭނގެ، މާތު ތީ ނިއުސް ރޫމް ސްޓާފެކޭ އެހެން ބުނި ދުވަހެއް ވެސް ބުނޭ ދޯ. ނުވެސް ބުނޭ. ހަމަ ހަމަ ވަގުތުން އައިސް ހަމަ މާތު މިތާ އެ ނިމުނީ ދޯ. އެ ނިމުނީ. އޭރު ދެން ހަމަ މި ބުނާހެން އެއްކަލަ އެތެރެއަށް ވަދެފަ އިނީމަ އައިސް މާތު އަތަށް ގަނޑު ދިނީމަ އޯކޭ. އޯކޭ މީތި ވައްޓާލިޔަސް. އޯކޭ ލިޔެލާށޭ. އަބަދުވެސް ކުރާހިތްވާ ކަމެއް ދޯ ހަމަ މި ލިޔުންތެރިކަމާ އެ ހުރިހާ ކަމެއް. ދެން އަނެއް ކިހިނެއް މި ތިބުނާހެން ފުރަތަމައިނުން ހަމަ ވަރަށް ސިމްޕަލްކޮށް ދޯ މި ފެށީކީ. ނޫސުމާ ހުރިހާ އެއްޗަކުން ކިހިނެއް ޕޮލިޓިކްސްއަށް މި ވަނީ؟ އޭރުވެސް ހަމަ ސިޔާސީ ކަންތަކަށް ހުންނާނީ އިންޓްރެސްޓް. ދެން މި ސްކޫލްގަ އުޅުނު ސްކޫލް ނިންމާފަ ވެސް މި އޮންލައިންސްތައް ހަމަ ވަރަށް ބޮޑަށް ކިޔާނަން. ދެން އޭރު ވަރަށް އެންމެ ބޮޑަށް އިންޓްރެސްޓް އުފެދުނު ހިސާބަކީ 2012ގެ އެ ކަންކަން ހިނގާދިޔައީ ކިހިނެއްހޭ. އެ ރަށުގެ ހަމަ ގައިމުވެސް ހަނދާން ހުރޭ، ރަށުގެ އެކަ ކޯޓުގައި ހުޅުޖެހި ހަނދާން ހުރޭ. އޭގެ ތެރެއަށް އެއްކަލަ ވަންނަ ހިތްވެގެން އައިސް ޕޮލިޓިކަލްގެ ކަންތައްތަކުގެ ތެރެއިން ބޮޑަށް ސިޔާސީ ދާއިރާ ކަވަރ ކުރަން، އޭގެ ކުރިން މާތު ބިޒްނަސް ކަވަރ ކުރޭ. އެކަމް ބިޒްނަސް ހަމަ އެއްވެސް ގޮތަކަށް ކަވަރ ކުރާ ހިތެއް ހަމަ އެ ހަބަރު ހަމަ ލިޔާ ހިތެއް ވެސް ނުވާނެ. އަވެސް ހަނދާންވޭ މާތު ކުރީގަ މި އަނާ ކުރީކޮޅުގަ ދޯ އޭގެ 2019، އެ 19ގަ ދޯ އޭ ކިޔަނީ. 19ގަ މާތު މުޅިން ވެސް ވަނީ ބިޒްނަސްގަ. ދެން ހުއްޓަ ކުއްލިއަކަށް މާތު ޕޮލިޓިކްސްއަށް ގޮސް. އޭރު އަސްލު އޭރުވެސް އަސްލު ޕޮލިޓިކްސް ލިޔަން ދޯ. އޭރުވެސް ލިޔަން. އެކަމް ސީދާ ވާގޮތަކީ އެކަލަ ސީދާ އޯކޭ މާތު ޕޮލިޓިކްސް އެހެންނެއް ނީންނަ. އޭރު ވާނެ ގޮތަކީ 2017 ހިސާބަކީ އެއީ އެއްކަމަ މުޒާހަރާތައް އެންމެ ގަދަޔަށް ކުރި ހިސާބު. ދެން އެއްކަލަ މި ކޯޓު ކައިރިއަށް ދިއުން ދެން ހަމަ ވަރަށް އަލަށް ކަންކަން އެކްސްޕްލޯ ކުރަން ލިބުމަކީ ދެން ހަމަ ވަރަށް މަޖާ ކަމެއް. އެހެންވީމަ މާތު ހީވަނީ ހަމަ ކުޅޭ ފީލްޑެއްގަ އުޅެވޭ ހެން. ބައްކަކާ ކުޅޭ. މިސާލަކަށް ބުނާނެ ދޯ، އޭ ކޮބާ މިއަދު 2 ޖަހާއިރަށް ގާސިމް އެބަ ގެންދޭ. ދެން ކޯޓު އެތެރެއަކަށް ނުވަންނާނެ. ބޭރުގަ އިންނާނެ. ދެން އެހެން 5-6 ގަޑިއިރު ވެސް ހަމަ އެތާ ބިންމަތީގަ އެއްކަލަ މި ކަރުދާސް ފޮށި ކަފާލައިން ބިންމަތީ އަޅަން އެންމެން ތިބޭއިރު ދޯ މާތު ހުންނާނަން ހަމަ އެތާ ޖައްސާލައިން. އަނާވެސް ހިތަށް އަރޭ ދޯ އޭރުގަ އެކަ މާ ދެން އަނާވެސް އުޅުނީ އެހެން ނިއުސް ޗެނަލްއެއްގަ ދޯ. ކުޑަ ކުޑަ ކުއްޖެކޭ އައިސް މިތާގަ މިއޮން އުޅެނީ ކީއެއް ދޯ؟ މުޒާހަރާތަކުންނާ ހުރިހާ ކަމެއް ވެއްޖިޔާމު އެތަނެއްގަ މާތު ހުންނާނެ ދޯ. އޭރު ދެން ވާގޮތަކީ އަމިއްލަ ވެސް ބުނަނީ ދޭ އޯކޭ ދެ މާތިޔަސް، އޯކޭ މާތިޔަސް. އާދޭސް ކުރަނީ ދެން ހަމަ އެންމެން ކައިރީ. އާދޭސް ކޮށްގެން ގޮސް އިންނާނެ. އެހެންވީމަ އެއީ އެގޮތުން ފުރަތަމަ މުޒާހަރާތަކުގެ ތެރެއަށް ވަދެވުނީ. މުޒާހަރާތަކުގެ ތެރެއިން ގްރައުންޑަށް ކަންނޭނގެ ގަދަވެވުނީ. ދެން އަސްލު ބޮޑަށް ހީވާ ގޮތުން ނަމަ އެ ދުވަސްކޮޅުގެ ގޮތުން އެއީ ސިޔާސީ ގޮތުން އޭރު ވަރަށް ކަންކަން ހިނގި ދުވަސްކޮޅެއްވީމަ. އެއީ އެ ދުވަސްވަރުގެ ގޮތުންހެން އަސްލު ހީވަނީ ދާއިރާއަށް އެހާ އަވަހަށް ބޫސްޓެއް ލިބުނީ ބޮޑަށް ހީވަނީ. ދެން ނޭނގެ. ދެން މާތު އަސްލުގަ މިބުނިހެން އޭރުގަ ދެން މާތު ވަރަށް ކުޑަކޮށް، ކުޑަ އިރުގަ ދޯ ދެން އެ ވަރަށް ހަމަ ޔަންގް އޭޖެއްގަ މާތު މި ނުކުތީ މުޒާހަރާތަކާ ދެން ވަރަށް ހަލަބޮލެކޭ ފީލްޑެއްގެ ތެރޭ ދޯ ގްރައުންޑްގަ މާތު ހަރަކާތްތެރިވާން މި ފެށީ. ދެން ފެށިއިރު އެއްވެސް ކަހަލަ އާންމު ގޮތެއްގަ ދޯ ހަމަ އަންހެން ކުދިން މުޒާހަރާތަކަށް ނުކުންނައިރު ހަމަ އަންހެން ރިޕޯޓަރސް ނުކުންނައިރު ހަމަ ދިމާވާ ކަމެއް އެ ހަމަ ވަރަށް ގިނަ ބަޔަކު އެހެން ހަމަ އެއްޗެހި ބުނެލާނެ ދޯ. އަންހެނަކަށް ވެ ހުރެ ލަދެއް ނުގަނޭ ހެއްޔޭ ދޯ ތިހެން ނުކުމެ އުޅޭކަށެއް. އެކަހަލަ ވަރަށް އެކަ ދެރަވާ އެއްޗެހި ބުނެލާނެ. ދެން މާތު ހާއްސަކޮށް ދެން ކުޑަކޮށް އޭރުގަ ދޯ ކުޑައިރު ތާ ނުކުމެލީ އެންމެ ފުރަތަމަ ދޯ. އެކޭ އެވެސް މީހަކު އެވެސް އެކޭ ބުނިތަ އެކަހަލަ؟ އޭރު ދެން ހަނދާންވާ ދުވަހެއް އެބަހުރިތަ؟ އޭރު ހަމަ ހުންނާނެ ބުނެފަ ހަމަ ވަރަށް ގިނައިން. އޭރު ދެން ވާގޮތަކީ، ސީދާ ނުބުނާނެ. ދެން ހާދަ ކުޑަ މީހެކޭ ތިހެނެއް ނުބުނާނެ. ކަން ބުނާނެ އެއްޗަކީ. ދެން އެކަ މިސާލަކަށް ހަމަ އެއްކޮށް އެ އުޅޭ ނޫސްވެރިން ވެސް ހަމަ ހަނދާން އެބަހުރި ހަމަ މިހާރު ވެސް ހަމަ ނޫސްވެރިއެއް ބުނި ވެސް ދެން ތިނޫން މީހަކު ނެތީ ހެއްޔޭ ތިތާނގަ ދޯ؟ އެހެން ބުނެލާނެ އަސްލު. ދެން އެއީ އޭރު ދެން ވަރަށް ދެރަވާނެ އެއްކަލަ ހަމަ ކަމަ ވަގުތު ހަމަ މިހެން މޫޑް އޮފް ވާނެ އެހާ ހިސާބުން. އެކަމް މިހާރު އެއްކަލަ ހަމަ ތަނެއްގަ މުޒާހަރާއަށް ދަންޏާމުން އެއްކަލަ ކޮންމެސް އެހެން ތަނެއްގަ ގުޅާފަ ބުނާނެ ކޮބާ މާތު ނުދަން ހެއްޔޭ؟ އެއީ އެ ޗޭންޖް އަސްލު ގެނެވުނީމަ ވަރަށް އެހެން ކަހަލަ ފީލެއް އަސްލު ވަނީކީއެއް. ދެން ހަމަ ކިޑްސް ޕްރޮގްރާމަކުން މިއަދު ތިހިރީ އައިސް ސަންގު ޓީވީގެ ނިއުސް ހެޑެއްގެ މަގާމުގަ. ޖާނީ ކިޔާލަދީބަ. މާ ދިގުކޮށް ނުކީ ކިޔަން ނަހަދާތި. ކުރުކޮށް ކިޔާލަދޭ. ކުރުކޮށް ފޮނިކޮށް ކިޔާލަދޭ ޖާނީ. ޖާނީ އަސްލު ހަމަ ކުރުގޮތަކަށް ބުނަންޏާ ބުނާނީ މިތަނުން އެ ފެށުނީކީއޭ. މިތަނުން މިތާނގަ އެ ބޭނުންވި ހުރިހާ ޗާންސް. މިސާލަކަށް މާތު ބިޒްނެސްއެއް ކަވަރ ކުރާނީ ބުނީމަ ނޫނެކޭ ބިޒްނެސް ކަވަރ ކުރާ ހިތެއް ނުވެޔޭ. ސިޔާސީ ދާއިރާއެއް ކަވަރ ކުރަން ހިތްވަނީ ބުނީމަ މިސާލަކަށް އޭތި ހިފަހައްޓާލާފަ ނޫނެކޭ މާތު ބިޒްނެސްއޭ ދެވެން އޮތީ ބިޒްނެސްއޭ ކަވަރ ކުރަން ޖެހެނީ. އެހެންނެއް ނުއިން ހިފަހައްޓާ. މާތު މުޒާހަރާއަށް ދާން ބޭނުމޭ ބުނީމަ މުޒާހަރާގައި ވެސް ޗާންސް ދިން. މިވެނި ކަމެއް ކުރަން ބޭނުމޭ ބުނީމަ އެކަމަށް ވެސް ޗާންސް ދިން. އެހެން ކަމެއް ކުރަން ބޭނުމޭ، އެހެން ސްޓެޕް ބައި ސްޓެޕް އެކަލަ މިހެން ކަންނޭނގެ ދެވިފަ އެހެރީ. Start from the zero and އެކަލަ އަދިވެސް ހިއެއް ނުވޭ އެކަ 50 އާ ހަމަ ވެސް ދެވުނު ހެންނެއް، ބަޓް އެހެން ދޯ އަސްލު ދެވިފަ އިނީ ވަރަށް ކުދި ކުދި ސްޓެޕްތަކުން ކުރިއަށް ދެވިފަ އިންނާނެ. އެއްވެސް އިރެއްގަ ހިތަށް އެރިތަ ގިވް އަޕް ކުރަން؟ ދެން ވަރަށް ހަމަ ގައިމުވެސް I have seen you struggle ދޯ ހަމަ. ވަރަށް ގިނަ މީހުން ބުނޭ ހަމަ މި މާތު ސްޓްރަގަލް ކުރާތަން ވަރަށް ބޮޑަށް ހަމަ ފެނުނޭ ދޯ މި ހިސާބަށް އައިރުގަ. އެއްވެސް އިރެއްގަ ހިތަށް އެރިތަ I'm gonna give up އޭ ދެން ހަމަ ދެން ނުވާނެ މިކަމެއް؟ އެކަހަލަ މޮމެންޓެއް އައިތަ؟ އެކަހަލަ ބައިވަރު ހުންނާނެ އައިސް. މި ކީކޭ ބުނާނީ ހަނދާން އެބަހުރި އެއްފަހަރު ހަމަ މި ކޮލެޖް ނިންމާފަ، ކްލާސް ނިންމާފަ ރައްޓެހިންތަކަކާއެކު އެރި މި ދިޔައީ. ދެން އެމީހުން ދެން އެކަ މޫޑް ދެން އޮފްވެފަ ހުރީމަ ސީ ހައުސްއަށް ދިޔަ ގޮވައިގެން. ގޮސް ބުނީ ކިހިނެއްހޭ ވާނީ ލައިކް ނުކުރެވޭނެ މިކަމެއް، ދެން ނުވާނެ މިކަމެއް. ބުނެވުނީ މި ޗުއްޓީ ނަގަން ރަށަށް ދާން ވީނު ހެދ މާތު ބުނި ޗުއްޓީ ނަގަން ރަށަށް ގޮއްސިޔާ މިސާލަކަށް ރަށުގަ މަޑުކުރަން ވެސް ޖެހިދާނެ. އެހެންވީމަ އެ ރިސްކެއް ނަގާކަށް ބޭނުމެއް ނޫނޭ. އޭތާ ހުރެ އެދުވަހު ނިކުތީ ރެޒިގްނޭޝަން ލެޓާ ލިޔެފަ. އެއީ ސަންގުގަ އުޅެމުންތަ؟ އެކަމް ހަމަ މި އިރު އެރީ ހަމަ ތަފާތު ގޮތަކަށް އެދުވަހު އަނެއްކާވެސް. އިރު އޮއްސޭނެ ދުވަސް އެއްކޮށް ވަރަށް ސްޓްރެސްކޮށް ގޮސް އިރު އޮއްސޭނެ. Yes, I'm gonna give up އޭ. އެކަމް އާ ދުވަހަކު އިރު އަރާއިރު މީނަނީ މޯޓިވޭޝަން އަލުން އައިސް. އެދުވަހު ހަމަ ހަނދާން އެބަހުރި މަންމަ ވެސް ގުޅާފަ ބުނި. ދެން ނުވާނެ މިކަމެއް. މަންމަ ކައިރި ދެން އެދުވަހު އެހެން ބުނީމަ މަންމަ ބުނި ދެން ނޫނެކޭ ދޯ. ނޫނެކޭ ދެން އަދި މަސައްކަތް ކުރާށޭ، އަދި ދެން ތިހާ އަވަހަށް ދެން ދޫކޮށްލާ ހިސާބަކަށް ނުދޭންނުން ހެއްޔޭ. ދެން ހަމަ ހިތަށް އެރީ މި އަސްލު މިސާލަކަށް ބުނަންޏާ ރިޒައިން ކޮށްފަސް ވަކި ކޮންތާކަށްހޭ ދާނީ؟ ވަކި ކީއްހޭ ކުރާނީ؟ ކުރާނެ ކަމެއްވެސް ނެތޭ. މިސާލަކަށް ކޮލެޖަށް ދަންޏާ ކޮލެޖަށް އެކަންޏޭ ދާނީކީ. އެހެންވީމަ there's no use of it އޭ ހަމަ. It's better to keep trying އޭ ހަމަ. އެހެންވީމަ އެކަހަލަ ވަރަށް ގިނަ މޮމެންޓްސްތަކެއް ހުންނާނެ އައިސް ހަމަ އެއްކަލަ މޯޓިވޭޝަން ލެވެލް ހަމަ ޒީރޯގަ ހަމަ އިންނަ ދުވަސްތައް އިންނަ ދުވަސްތައް ވެސް ދާނެ. އެކަމް އެކަހަލަ ދުވަސްތަކަކީ ދެން ހަމަ ޕާސް ވޭ ދޯ. ކޮންމެ ދުވަހެއްގެ އިރު އޮއްސި އިރު އަރާނެ ދޯ. އިރު އޮއްސި އިރު އަރާނެ. އިރު އޮއްސޭއިރު ހުންނަ މޫޑެއް ނޫން އިރު އަރާއިރު މި ހުންނަނީ. އަނެއްކާ އިރު މެދު ޖެހޭއިރު މާތުގެ މޫޑު ވަގުތުން ތަފާތު އެހެންނު. އާ، ތަފާތު ވާނެ އޭތި. އެހާ މޫޑް ސްވިންގްސް އަންނަ މީހެއް އަނާވެސް ހަޔާތުގަ އަދި ދިމާ ނުވޭ އިނގޭ. އެކަމަކު ލޯބިވޭ ވަރަށް އިނގޭ މާތު. ދެން އަނެއް މާތު ނޫސްވެރިކަމުގެ ވާހަކަ ދޯ މި ދައްކާލެވެނީ މުޅިން ވެސް. މާތު އަނެއް ނޫސްވެރިއެއް ގޮތުގަ ނުފެންނަ ނަމަ، މިސާލަކަށް މާތު ނޫސްވެރިއެއް ނޫނޯތި، ދެން އެހެންވެއްޖާ މާތު ފެންނާނީ ކޮން ދާއިރާއަކުން؟ އެހެންނޫނަމަ އަސްލު ހީވަނީ ވަރަށް ބޮޑަށް ސޯޝަލް އިޝޫސް ކަންތަކާ އުޅެނިކޮށް ފެނުނީސް ކަންނޭނގެ. މިހާރުވެސް އުޅެވޭ އިނގޭ އަސްލު. މިހާރުވެސް އެކަ އަނގަގަދަ ނުވާންޖެހޭ ވަރަށް ވެސް އަނގަގަދަ ކުރެވޭ އެކަހަލަ ކަންތައްތަކުގަ. މި ސޯޝަލް އިޝޫސް ބޮޑަށް ހަމަ ހީވަނީ. މިސާލަކަށް އެންޖީއޯއެއް އުފައްދައިގެން އެ ކަހަލަ ކަންތައްތަކެއްގަ ކަންނޭނގެ އުޅެވޭނީ ބޮޑަށް ހީވާ ގޮތުން ނަމަ. އިންޓްރެސްޓް ހުރި ލެވެލްއަށް ބަލާއިރު. ދެން ލޯއެއްވެސް ވަރަށް ބޮޑު އިންޓްރެސްޓެއް ހުރި އަސްލު. ލޯ. މާތު ކޮންމެސް ކޯހެއް ވެސް ހެދީމެއްނު. ކޮންކަހަލަ ކޯހެއްތަ ހެދީ އޭރު؟ އެއީ އަސްލު އެކައުންޓިން އެއްޗެއް. އެއީ އަސްލު ވަރަށް އެހެން ކަހަލަ ސްޓޯރީއެއް އިނގޭ. ސްޓޯރީއަކީ މާލެ އައިސް އެއްކަ މި ބުނަން އެއްކަލަ ބުނީމެއްނު ދެކަ ފޭސްބުކުން ތަންތަނަށް މެސެޖު ކުރަމޭ. ދެން އެއްކަލަ ރަށަށް ނުދާން ވެގެން އެބަ ޖެހޭތާ ކިޔަވަން ކޮންމެ ގޮތެއް ވިޔަސް. ދެން ހަމަ އެންމެ ފުރަތަމަ އެޕްލައި ކުރީ އެމްއެންޔޫގެ އަނެއް މި ޖާނަލިޒަމް ކޯސްއަކަށް. އެކަމް އޭތި ކުދިން ހަމަ ނުވެގެން ނުވެ ސްޓާޓެއް ނުކުރެވުނު. ނުކުރެވުނީމަ އަނެއްކާވެސް 6 މަންތްސް ފަހުން ތާ އިތުރު އިންޓޭކެއް އަންނާނެ. އެހެންމަ އެ ހަމަހަވެސް މަޑެއް ނުކުރެވޭނެއްނު. އެހެންވީމަ ދެން ކުރި ކަމަކީ އަނެއް މި އެކައުންޓިން އެއްޗަކަށް އެޕްލައި ކުރީ. އެކައުންޓިންއަކީ އެއީ ސެޓިފިކެޓް ލެވެލް އެއްކަން، ޑިޕްލޮމާއެއް ކަންނޭނގެ އަސްލު. އެހެން ދެން ދިޔައީ ކެޓްއަށް، ކެޓް ނިންމާފަ އޭސީސީއޭއަށް. ދެން އޭސީސީއޭ ނިންމާލި ގޮތަށް ދެން މިހާރު ހަމަ ކީއްވެ ޖާނަލިޒަމް ދެން ނުކިޔެވީ؟ މިހާރު ދެން އޭތި އެ ދިމާއަށް ދެވޭތޯ މި ވިސްނަނީ އަސްލު. އެ ވޯކްލޯޑް ދޯ އަސްލު ދެން އެ ކަހަލަ ކަންކަން. އެކަމް މިހާރު އަސްލު އެއަށްވެސް އެބަ ހުރި އިންޓްރެސްޓް. ޖާނަލިޒަމް އެހެން ނޫނީ ޕޮލިޓިކަލް ސައިންސް. ދެން ކޮންމެ ގޮތެއްވިޔަސް ޕޮލިޓިކަލް ސައިންސް ކިޔެވުމުގެ މާނަޔަކީ އެ ނޫސްވެރިކަން ދޫކޮށްލުމެއްވެސް ނޫން. ނޫސްވެރިކަމުގެ ތެރޭގަސް އެ ކިޔަވައިގެން އުޅެވޭނެ. އެހެންވީމަ މިހާރު އެއީ ޕްލޭނަކީ. ސެޓް ޕްލޭނަކީ އެއީ. ސެޓް ޕްލޭނަކީ ދޯ. މާތު ދެން ވަރަށް ވޯކް ލައިފްގެ ވާހަކަ ދައްކާލެވިއްޖެ އިނގޭ. ވޯކް ލައިފްގެ ވާހަކަ ބުނަން، ދެން ޕާސަނަލް ލައިފްގެ ވާހަކަތައް ދައްކާލަމާ ހިނގާ. ދެން ޕާސަނަލް އަދި އެހާ ޕާސަނަލްއެއް ނުވާނެ އިނގޭ. އެކަމް އަދި ޕްރޮގްރާމް ކޮންމެސް ވާހަކަ ވާނެ އިނގޭ. ދެން މި ބަލަނީ ހަމަ މާތު މި ޕްރޮގްރާމްގަ ހަމަ މާތު ސަޕްރައިޒް ކޮށްލެވޭތޯ އިނގޭ. ވަރަށް ގިނަ ގޮތްގޮތުން ސަޕްރައިޒް ކޮށްލެވޭތޯ. އެހެންމަ ހަމަ އިތުރު ސަޕްރައިޒް ގެސްޓެއް ވެސް އެބައުޅޭ އިނގޭ. އެހެންމަ ހިނގާ ސަޕްރައިޒް ގެސްޓާ ހަމަޔަށް ގޮސްލަން ދޯ. ރެޑީތަ މާތު؟ Are you ready? ރެޑީ. ހީވަނީ ކާކު؟ ކާކު؟ ސަޕްރައިޒް ގެސްޓް ހިނގާ ގެންނަމާ ދޯ. ކާކު؟ ގެންނަމޭ. ކާކު؟ ހީވަނީ ކާކުހެން؟ ދެ ނަމެއް ބޮލު ތެރޭގަ އިނީ އަސްލު. ދެން ބުނާހެން އަސްލު ހަމަ ދެ ނަމެއް ބޮލު ތެރޭގަ އެބަ އިން، ދެން ނޭނގެ. ކާކު އަންނަން ބޭނުންވަނީ މިތަނަށް އެންމެ؟ ދެމީހުން ކުރެ ނަން ބުނަން ފަސްޖެހިފަ ތި އިންނަނީ. ގެސް ނުކުރެވިދާނެތީ. ނޫން، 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 ހަމަ ނަން ނުބުނެވޭތޯ މި ހުންނަނީ. ހާދަ ލަހޭ ސަޕްރައިޒް ގެސްޓަށް އާދެވޭލެއް ދޯ. ތަންކޮޅެއް ދުރުން ކަންނޭނގެ މި އަންނަނީ ދޯ. ހީކުރީ މިހާތަ މީ؟ އާދެ، އާދެ. މާތު، މާތުގެ ބެސްޓް ފްރެންޑް އިނގޭ މީ ހުރިހާ ބެލުންތެރިން. މީ މާތުގެ ބެސްޓް ފްރެންޑް ޒާއިން. އަނާގެ ވެސް ވަރަށް ކްލޯސް ފްރެންޑް އިނގޭ. ޒާއިން ވަރަށް ދުވަސްކޮށްފަ މި ދިމާވީ ދޯ. އޯކޭ، ދެން މާތު ބޭނުންވި ނޫންނާ މާތުގެ މައިންޑަށް އައި ކުއްޖާތަ މި އިންޑިއާސް؟ މީ ކޮން ކުއްޖެއް؟ ޒާއިން. ގަބޫލެއް ނުކުރެވޭތީ. ނޫން، ނޫން، ނޫން. ގަބޫލު ކުރެވޭ ވާހަކައެއް އަޅެ، ނޫން. ދެން އެ ކީއްވެ ގަބޫލު ނުކުރެވެންވީ؟ ޒާއިންއަކީ މި ކާކު މާތުގެ؟ ތެދެއް. ކާކު؟ ދެން އަޑުއަހާ، އަސް ވާ، އޯކޭ، އަންނާނެ ތި އެވެސް ވާހަކަ ދައްކާކަށް. ޒާއިންއަކީ ކާކު މާތުގެ؟ ބެސްޓް ފްރެންޑް. ބެސްޓް ފްރެންޑް. އެ ތެދެއްތަ ޒާއިން؟ ޒާއިންގެ ކާކު މާތުއަކީ؟ ބެސްޓް ފްރެންޑް. އައްޗާ. ބެސްޓް ފްރެންޑްސް ފޮރެވާ ތާ ދެ ކުދިން. ދެން އަނެއް އަޑުއެހިން ދޯ ވާހަކައެއް އިނގޭ. ދެން ދެން ދޮގެއް ކަމެއް ތެދެއް ކަމެއް ވެސް އެއީ. ކޮން ވާހަކައެއް؟ ބުނަންވީތަ އަޑުއެހި ވާހަކަ؟ ކޮންމެ އަޅެ ކިޔާ، ކިޔާ. އެއްދުވަސްކޮޅެއްގަ ދެން ވަރަށް ގިނަ ބަޔަކު އެބަ ބުނޭ ޒާއިންއާ މާތު އުޅެނީ ރައްޓެހިވެގެންނޯ. ތެދެއްތަ؟ ނޯ. ހަމަ ބެސްޓް ފްރެންޑްސް ވީމަ ވާގޮތޭ ދޯ އެއީ. ދެން ދެން އެއްކަލަ ތަންކޮޅެއް ކްލޯސްކޮށް އުޅޭތީ ބައެއް ކިޔާ އެއްޗެއް ދޯ، ބަޓް ދެން އެހެން އެއްކަލަ ބޯޔަކަށް ގާލަކަށް ކްލޯސްކޮށް އުޅޭތީ. People say that. Since college ދޯ. ޒާއިން ވަރަށް މަޑުމަޑުން ދޯ މި ޖަވާބު ދެނީ. ޒާއިން މިހެން ބޭރުތެރެއިން ފެންނައިރަށް ދޯ ދެން އައިސް. ލަދުން ދޯ އަސްލު ތިނީ. Yeah, you dragged me here. ވަރަށް ވަރުން ޒާއިން މިހިރީ ވަރަށް ކޮންވިންސް ކޮށްގެން އިނގޭ މިންދީ ގެނެއްސަ. ދެން ކުޑަކޮށް ކިޔާލަދީބަ މާތުއާ ދިމާވި ގޮތް. Okay, I'm excited. I'm excited for that too. މާތުއާ ދިމާވި ގޮތް ދޯ. That 2017ގަ ކޮލެޖުން. ކޮން ކޮލެޖެއް؟ ކްލިކް. އެންމެންނަކަށް ނޭނގޭނެ. That's not important anyway. College wasn't important. Okay, okay. އަނެއް ފަސްޓް ޓައިމް މި ފެންނަނީ އެތާ ކޮލެޖް ލައިބްރަރީގެ އެބަ އިނގޭ މީހަކު ދަބަހެއް އަޅާލައިގެން ވަރަށް ވެލާފަ ފޯނާ ކުޅެން. ދެން އަޑުއިވިފަ އޮތީ ދޯ މި އޭތަ އަނެއް ކޮލެޖްގެ ތަންކޮޅެއް ހިންގާލަން އުޅޭ މީހެކޭ ދޯ، އެއްކަލަ އިވެންޓްސްތައް ކޯޑިނޭޓް ކުޑަ ކުޑަ މީހެއް ދޯ، އޭރުވެސް އުޅެނީ ހަމަ މިހެން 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 އުޅެނީ. އޯކޭ، އޯކޭ. ކޮންޓިނިއު. ދެން އެއީ ފުރަތަމަ. ދެން އޭރުގަ މާތު މީނީ ލައިބްރަރީގަ އިނގޭ. ދެން އެތާ ކައުންޓަރ ވާފަޅިއެއްގަ އިންނާނެ ދެ ގޮނޑި. ދެން އެތާގަ ޒާއިން މީނީ، this is the first time I'm meeting her ދޯ. ސޯ ޓޯކެއް ނުކުރޭ. ދެން އިރުކޮޅަކުން މީނަ ނިކުމެއްޖެ. އެކަމް އެފާޑު މިހެން ދަބަސް އަޅައިގެން ދޯ. ހަނދާން ހުންނަ އަބަދުވެސް ފެންނަ މީހާ ވުރެ ބޮޑު ދަބަހެއް. މިހާރުގެ ވަރަށް ކުޑަ ދަބަހެކޭ ވަރަށް. މިހާރު ވަރަށް ފަހުން. ދެން އަޅައި މިހެން ނިކުމެއްޖެ. ހައި. އެއީ ފުރަތަމަ ފަހަރު. ދެޓް ހައި. މާތު ކީކޭ ހިތަށް އެރީ ޒާއިން އައިސް ވަދެވުނީމަ ފުރަތަމަ؟ Then I was like, މީ ހާދަ ބޭޑްއެސް މީހެކޭ. އޭރު ދެން އިނގޭ ދޯ ވާނެ ގޮތަކީ އެއްކަ މާތުމެންނަކީ މި ކޮލެޖްގެ އެއްކަ ސެކަންޑް އިޔާ ކަންނޭނގެ. އެހެންވީމަ ވާނެ ގޮތަކީ އެއްކަލަ ޖޫނިއާ ބެޗެއް ވަނީ މި އެއްކަ ވަނީ އަލަށް ވަދެގެން އުޅޭ ގުރޫޕެއް ދޯ. ބޮޑޭ ވެގެން ދޯ ހުރިހާ ތަނެއްގަ ވެސް މި އުޅެނީ މިހާރު. އެ އާދެ ދޯ. ދެން ވާނެ ގޮތަކީ ޖޫނިއާ މީހުން ފެނުނީމަ ޖެހޭނެ ދޯ ހާއި. ހާއި ބުނަން. އެހެންވީމަ ދެން އެ ދުވަސްކޮޅު ކޮންމެސް އިވެންޓެއް ވެސް އޮތީމަ އިވެންޓެއް އެއްކަލަ މި ގެންނަން ވެގެން ދޯ ހާއިއެއް ޖަހާލީ. ކީކޭ ހިތަށް އެރި ގަޑީގަ؟ އަނެއްހެން ހިތަކަށް ނާރާ މާބޮޑު. ހަމަ މީ ހަމަ ނޯމަލް ޕާސަން ދޯ. މީހެކޭ ދޯ އެކަ ހަމަ Random person sitting there, so that you, like, you just said hi. ދެން ކިހިނެއް މި ބެސްޓް ފްރެންޑަކަށް މިވީ؟ ތެދެއް. That's a ތަންކޮޅެއް ޓްރިކީ ކުއެސްޗަން އެއް ދޯ އަސްލު. ދެން ކޮންމެސް ޖަވާބެއް ދީ. How are we gonna answer that? ދެން ހަމަ އަނެއް އިވެންޓް ތިބުނީ އިވެންޓަށް މާތު ބޭނުންވި އަސްލު އިވެންޓްސް އޮންނާތީ އިވެންޓްސްގަ މާ އަނެއް ޒާއިން ގެންގުޅެންށޭ ދޯ. އެހެން އަސްލުގަ މާތުގެ ބެނިފިޓަކަށް ދޯ މި ވާހަކަ ވެސް ދެއްކީ ފުރަތަމަ. މިހާރު އެގޮތަކަށް ނޫން އަސްލު މާތުގެ ބެނިފިޓަކަށް ދޯ. މޮޅު މީހެއް. މި ކިހިނެއްތަ އަސްލު؟ އަސްލު އިނގޭ. އަސްލު ވީ ގޮތަކީ އެއްކަ އިވެންޓްސްތަކުގެ ތެރޭ ދެން ޒާއިން ވެސް ސްޓޫޑެންޓް އެސޯސިއޭޝަނަށް ވަނީ. ދެން މާތު ވެސް އޭރު އުޅެނީ ސްޓޫޑެންޓް އެސޯސިއޭޝަންގެ. އެހެންވީމަ ދެން އެ ކަންތައްތަކުގެ ތެރެއިން އުޅޭއިރު ވަރަށް ގިނައިން ޖެހޭނެ ދޯ މި ދިމާވާން އެބަ ޖެހޭ ކަންކަން ޑިސްކަސް ކުރަން. އެހެންވީމަ އާންމުކޮށް މި މީޓް މި ވަންޏާ ވަނީ އަނެއް ލެމަން ގްރާސް ދޯ. ލެމަން ގްރާސް ނޫނީ އޮލިވް ގާޑެން، އެހެން ނޫނީ ސީގަލް ދޯ. އެ ސަރަހައްދު އެއްކޮށް އެ ސަރަހައްދު ދެން ކޮލެޖްގެ އެ ބްލޮކް ތެރޭގަ އުޅޭނީ މި. އެ އުޅެމުން ގޮސް ދެން އެއްކަލަ ކަންކަން ޝެއާ ކޮށްދޯ. ދެން އެހެން ވާހަކަތައް ދައްކަމުން ދައްކަމުން ދާ މިހެން ގޮސިޕްސް އޮންނަ ގޮސިޕްސް އަސްލު You always go for tea and all. އަސްލު ބޮޑަށް It started from It started from that. އަނެއް I remember އޭރުގަ މާތު ހަމަ، I think މާތު ސަންގުގަ ވޯކް ކުރަން ފެށި ފުރަތަމަ ދުވަސްކޮޅު ކަންނޭނގެ ދޯ. And she used to come ކޮލެޖަށް. I knew, I knew. ކޮލެޖަށް ދެން އަންނާނީ ހަމަ ގޮތަކަށް ބުނާނަމަ ރޮއެގެން. She'll be ހަމަ ސްޓްރެސްޑް. އެނގޭނެ ހަމަ ބަލާލާފަ މި ހުންނަނީ ހަމަ، you know، ވަރަށް ބޮޑަށް މީހާ. ދެން އޭރުގަ me and her ދެން އިތުރު ކޮންމެސް ބަޔަކާ ކްލޯޒް ކޮށްދޯ މި އެ ކޮންމެސް އިވެންޓަކަށް ދޯ ދާނީ. ދެން ކޮލެޖްގަ ލައިބްރަރީގަ އުޅެން ދޯ ސަމްޓައިމްސް އެއްކަލަ ވެންޓް ކުރާނެ ދޯ އެކަހަލަ ގޮތަކުން. ބާސްޓް އައުޓް އެއް ދޯ ދަނީ. އެގޮތަށް ޓޯކް ކުރަމުން ކުރަމުން އެ ހިސާބު. ދެން މާތުކީ ވަރަށް ބިޒީކޮށް އުޅޭ މީހެއް. ދެން އިނގޭނު ދޯ. އެޒް ޔޫޒުއަލް ހަމަ ގުޅައިގެން އެތައް ފަހަރަކު ޒާއިން އެއްބައި ފަހަރަށް އައިސް ހުންނާނެ މި އޮފީސް ބުޑުގަ 1 ގަޑިއިރު 2 ގަޑިއިރު ވަންދެން ވެސް މަޑުކޮށްގެން ދޯ. How do you feel އެކަހަލަ ގަޑިގަޑި ކީކޭ ހިތަށް އަރަނީ؟ ކަމެއް ނުވާނެ. ދެން ދާންވީ އެ ދޯ ހޭ މިއޭ. މާދު އިންނާނެ ހެން ނުދައްކާ. ފުލުފުލުގަ ގުޅާނެ، ފުލުފުލުގަ ގުޅާނެ ދޯ. އޭ 5 މިނިޓް، އޭ 5 މިނިޓް، އޭ 5 މިނިޓް، އޭ 10 މިނިޓް، އޭ ބްރޯ ހަމަ މި ފޭބީ، އޭ ބްރޯ މި ފޭބީ. ދެން ނުވާނެ މިހާރު. އެހެން ބުނަމުން ގޮސް އަވަހަށް ވަރު ދުއްވާ އިނގޭ ދޯ އަމިއްލަ ހެން ދެކަމެއް ސަބަ. އެހެންވީމަ ގުޅާނެއްނު. އެހެންވީމަ ގުޅާނެ. ހަމަ ނަމެއް ނުވެސް ހާލު އިނގޭ. ދެން އޭރުގަ ވާގޮތަކީ އޭރުގަ ސަންގު ޓީވީ އިންނަތަން އެ ގޭ ދޯ. ޒާންމެންގެ ވަރަށް ކްލޯސް ބައެއް އުޅޭނެ. ސޯ، އެތާ މައްޗަށް އަރާ ތިބޭނެ މީނަ މިތަނީ. ގޭގަ އުޅޭނެ މީނަ ފައިބަން ދެކަ 2 ގަޑި ވެސް މީނަކަށް ނުފޭބޭނެ. މާތު ކިހިނެއް ޓައިމް ހުސްކުރަނީ؟ ލައިކް، މާތު އަދި ވަރަށް މުހިއްމު ސުވާލެއް އެބައޮތޭ މާތާ ކުރަން. މާތުގެ ޕާސަނަލް ލައިފަށް ކިހިނެއް މާތު ޓައިމް ހުސްކުރަނީ؟ ކިހިނެއް އޮފީސް ނިންމާ ގޮތަށް ކިހިނެއް މާތުގެ ދުވަސް ހޭދަކުރަނީ؟ އޮފީސް ނިންމާ ގޮތަށް އަސްލު ފްރީ ވެއްޖެއްޔާމު ޒާއިންއަށް އަބަދުވެސް ގުޅާނެ ދޯ. އަބަދުވެސް ހަމަ އެހެން އިންނާނެ. ޒާއިންއަށް ގުޅާނެ. އެކަމް ކުރިން ދުވަހު ބުނީ ތިމަންނަ ހޭ ޒާއިންއަށް ނުގުޅެޔޯ ތިމަންނަ މިއުޅެނީ. ނޫން، ދެން އެކަ ބިޒީވާ ދުވަހެއް ވެއްޖާ ދާނެ ދޯ. މި އަސްލު މަތުން ހީވަނީ މިހާރަކަށް އައިސް ކަންނޭނގެ 5 ވަރަކަށް ޑޭސް އެ ދަނީ ނުގުޅާ. އަޅެ އެހެން. ނުގުޅާ މެދު ބުންޏަ. ދެންމެ އައިސް ވެސް އިނގޭ ހަމަ ޒާއިން ބުނެފި. 6 ޑޭސް، 5 ޑޭސް ވަރަށް ފަހުން މި ފެނުނީ. ދެން އައިމް ލައިކް ދޯ އެއްކަލަ އަނާ ބުންޏަ. އެއްވެސް ރިއެކްޝަނެއް މާތުގެ ނެތޭ. ތި ދެން އަބަދު ފެންނަ މީހެއް ނޫން ހެއްޔޯ؟ ދެން އެންމެ ފަހުން ވެސް އައި ތިންކް 5 ވަރަކަށް ޑޭސް ކޮށްފަ ކަންނޭނގެ ދިމާވީ. That is also we try to surprise her ދޯ އަސްލުގަ. ފްލޮޕް. ބިގް ފްލޮޕް. އޯކޭ، މައްސަލައެއް ނޭނގެ. މިހާ ހިސާބުން ދެން މި އަޅުވާލަނީ ކުޑަކުޑަ ވީޑިއޯ ކްލިޕެއް އިނގޭ މާތު. ހިނގާ މާތު ދައްކާލަން މި ވީޑިއޯ ކްލިޕްތައް ޕްލޭ ކޮށްލަމާ. މާތު ރެޑީ؟ އަނެއްކާވެސް އިނގޭ. Okay. Are you ready for this? Yeah, I am ready. އޯކޭ. ޓީވީން ފެންނާނެ އިނގޭ. މިކޮޅުގަ މި ޓީވީއަށް އަރުވާލާނީ މާތު. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަޅުގަނޑުގެ ދަރިފުޅު މާހަތު ކިޔަވަން ފޮނުވީ މާލެ. މާލެ ފޮނުވިއިރު މާހަތުގެ ދައްތައެއްގެ ކާރި. ދައްތައަކީ މާލޭގަ ނޫސްވެރިކަމުގެ ދާއިރާގަ މަސައްކަތްކުރާ ދައްތައެއް. އެ ދައްތަގެ ސަބަބުން މާހަތު ވެސް މި ނޫސްވެރިކަމަށް ވަރަށް ބޮޑަށް ޝައުގުވެރިކަން އުފެދިއްޖެ. އުފެދި މާހަތުގެ ދައްތަ މާހަތު ނޫސްވެރިކަމުގެ ދާއިރާއަށް ވައްދާފި. ވައްދާގެން މާހަތު ތިކުރާ މަސައްކަތަށް ބައްޕަ ވަރަށް ބޮޑަށް އުފާވޭ. ބައްޕަ ބުނެލަން އޮތީ މާހަތު ތިކުރާ މަސައްކަތް ކޮންމެ ދާއިރާއެއްގަ ކޮންމެ ކިތަންމެ ދަތިކޮށް އުޅުނަސް ވެސް މާހަތު ﷲ އަންގަވާފައިވާ ގޮތަށް މާހަތު ފަސްނަމާދު ގާއިމްކޮށް، ޤުރުއާން ކިޔެވުން ގިނަކުރުން ބައްޕަގެ ނަސޭހަތަކީ. އެހެންވީމަ ތިކުރާ މަސައްކަތަށް ބައްޕަ ވަރަށް ބޮޑަށް ފަޚުރުވެރިވެ، އެކަމަށް ވަރަށް އުފާކުރަން. އަލްޙަމްދުލިއްލާހް. މާހަތަކީ ވަރަށް ރަނގަޅު، ވަރަށް ބަސްއަހާ ކުއްޖެއް. މާހަތު ނޫސްވެރިކަމުން މި ޝައުގުވެރިކަން ހުރީ މާހަތު ދޮންތީ ނައްތަގެ ސަބަބުން. މާހަތު ތިކުރާ މަސައްކަތަށް މަންމަ ވަރަށް ހިތްވަރުދެން. ތިކަހަލަ ރަނގަޅު ކުއްޖަކު ލިބުނީތީ މަންމަ ވަރަށް އުފާވޭ. އަލްޙަމްދުލިއްލާހް. މާތު އަބަދުވެސް ފާހަގަކުރެވެނީ ވަރަށް ހަމްބަލް މީހެއްގެ ގޮތުގަ ނައްތޯ. ކޮންމެ ކަމަކާ ވެސް ވަރަށް ކެރިގެން ކުރިމަތިލާ މީހެއް. އެންމެ ކުޑައިރުން ފެށިގެން ވެސް ވަރަށް ހިތްވަރުގަދަ މީހެއްގެ ގޮތުގަ މާތު ފާހަގަކުރެވެނީ. ދެން އެއްވެސް ދުވަހެއް ހަނދާނެއް ނުވޭ ކުޑައިރުން ފެށިގެން މިހާ ހިސާބަށް އައިއިރުގަ ވެސް ނޫނެކޭ ތިމަންނަކަށް ނުވާނެއެކޭ ބުނެ. އަބަދުވެސް އެ ބަޔަކު އަދި ނުވާނެ ބުނެފިއްޔާމު އަދި ދައްކަން ވެސް ނޫނީ އަމިއްލަ ނަފްސަށް ވެސް އެއީ ގޮންޖެހުމެއް ގޮތުގަ ނަގައިގެން ވަރަށް ބުރަކޮށް މަސައްކަތް ކުރޭ މާތު. ދެން މާތު ފެށީ ކުޑަކުދިންގެ ޕްރެޒެންޓަރެއްގެ ގޮތުގަ. ދެން އިއްތިފާގުން ހަމަ އޭރުވެސް އެއްކޮށް މަސައްކަތްކޮށްފަ ދެން ޖެހިގެން އައިއިރުގަ ސަންގު ޓީވީގަސް އެއްކޮށް މަސައްކަތް ކުރި. މާތު އެއްކޮށް ވަރަށް ގިނަ ދުވަހު މަސައްކަތް ކުރެވުނު އިރުގަ ޕްރެޒެންޓަރެއްގެ ގޮތުގަ ވެސް އަދި ހާއްސަކޮށް ނޫސްވެރިއެއްގެ ގޮތުގަ މާތުއަކީ އެހެން މީހުންގެ އެހީތެރިކަން ނުލިބޭކަށް ނޫން، ސަންގުގަ ވެސް ހަމަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް އެންމެންގެ ފަރާތުން ވެސް ލިބުނު. އެކަމަކު ވެސް އަމިއްލަ މީހާ ކުށްތައް ވެސް ކުރެވިގެން އެ ކުށްތަކާ އެއްކޮށް ކުރިއެރި މީހެއް ގޮތުގަ ފާހަގަކުރެވޭ. މާތުގެ ވަރަށް ބައިވަރު ކަންކަން ހަނދާން ހުރޭ. ދެން އެންމެ މާތުގެ ހަނދާން ހުންނަ ކަމަކީ ދެން މި ހަމްބަލްވުމާ ގުޅޭ ކަމެއް ކަންނޭނގެ. މާތު ނުއެއް ރޯނެ ވަރަށް މީހުން ކުރިމަތީގަ. އެއީ އަނެއް އެންމެ ކުޑައިރުން ފެށިގެން ވެސް ދެން މޭކަޕް ރޫމްގަ މާތު ސަންގު ޓީވީ އުޅޭއިރު އިވޭނެ ވަރަށް ކުޑަ ކުޑަކޮށް ރޯ އަޑު. އެއީ މާތުގެ ވަރަށް ހަނދާން ހުންނަ ކަމެއް. ދެން މާތުގެ ހަނދާން ހުންނަ ކަމެއް އެހެން ޖެހޭނެ. ދެން ކިތަންމެ އެކަހަލަ ސީރިއަސް ކަމެއްގެ ތެރެއިން ވެސް ފަށާފާނެ. އެހެންވީމަ ދެން ވަރަށް އެންމެންގެ ވެސް މޫޑް ރަނގަޅުވާ މީހެއްގެ ގޮތުގަ މާތު ފާހަގަކުރެވެނީ. ދެން އަދި އަސްލު މާތުގެ އެންމެ ހަނދާން ހުންނަ ކަމަކީ މި ލޮކްޑައުން ތެރޭގަ، މި ފުރަބަންދު ތެރޭގަ ވަރަށް ބޮޑަށް ބަލިވެގެން އެއްދުވަހު އޮފީހުގަ ހުރެފަ އޭނަ އައި ހަނދާން ހުރޭ. މާތުގެ މަސައްކަތާ އޭނަގެ އެ ޝެޑިއުލް ހުންނަ ގޮތް އިނގޭތީވެ އަސްލު އިނގޭ ކިހާވަރެއްގެ ކަމެއްކަން މަސައްކަތް ދޫކޮށްލާފަ އައުމަކީ. އެއީ ދެން ވަރަށް ހަނދާން ހުންނަ ކަމެއް މާތުގެ. ދެން އަނެއް ނައްތު ވެސް އަދި އާއިލާގެ އެންމެން ވެސް މާތު ދެކެ އަސްލު ވަރަށް ލޯބި ވެސް ވޭ، ވަރަށް ފަހުރުވެރި ވެސް ވާ ކުއްޖެއް. އަދި މާތު ހަމަ ވަރަށް އުޖާލާ މުސްތަގްބަލަކަށް އެންމެން ވެސް އެދެން. މި ފުރުސަތު މާހަތުއާ ބެހޭގޮތުން އެތައް ބެނާ މި ބޭނުންވެނީ. މާހަތުއަކީ ވަރަށް ރަނގަޅަށް، ވަރަށް ބަސްއަހާ، ވަރަށް މަޑުމައިތިރި ކުއްޖަކަށް. ދުވަހަކުވެސް މީހަކާ ބެނާ އެއްތަކަށް މާހަތު ރައްދު ނިދޭށިޔު. އެގޮތަށް މަސައްކަތް ކެޑުމުގެ ނަތީޖާގެ ގޮތުން މާހަތު ތި ކުރިއަށް ވަނީ. މާހަތު މިއޮއް ޒަމާނީ ނޫސްވެރިކަމަކީ ވަރަށް ބުރަ، ވަރަށް ގިނަ ގޮންޖެހުންތަކާ ކުރިމަތިވޭ މަސައްކަތަށް. އެކަމަކީވެސް މާހަތު ކަހަލަ ކުދު ކޫދަކާ، ކުދު އުމުރެއް، އެޅަ އުމުރެއް ދައްކަން ކެރާ ކަމަކީ މާހަތުގެ ހިތްވަރުގަދަކަން ފެނޭ ކަމަށް. އެހެންވެ މަ ބެނާ ބޭނުންވެނީ މާހަތު ކޮންމެ ދާއިރާއަކުން ކިޔެވިކަމުގައި ވިޔަސް މާހަތު ނޫސްވެރިކަމަށް ޝައުގުވެރިކަން ހިޗިކަމަށް ވޭފެހެ ތެކަން ކެރާއްކެނާ މާހަތުއަށް ވީ އެންމެ ރަނގަޅާކޮށް. ތެ މަސައްކަތް ކެޑުމެއް ވަރަށް އިޚްލާޞްތެރިކަމާއި، ނަޒާހަތްތެރިކަމާއެކު މަސައްކަތް ކެރާ ހެއްތިޔޯ. އަދި އެއްވެސް މީހަކާ ބެނާ ވާހަކަ ފަސްޖެހުމެއް ނިބާ ހެއްތިޔޯ. މަސައްކަތާގެން ކުރިއަށް އޮތްކަލަކީ ބަލާނެ އެއްވެސް މީހަކާ ބަދު ބަހަށް ނިބެނޭ، އެއްވެސް މީހަކާ މަލާމާތުގެ އެއްތައް ރައްދުނިކޮށް ވީހައިވެސް ތެދެވެރިކަމާއެކު އެ މަސައްކަތި ވޭނޑޭތޯ. އެގޮތަށް މަސައްކަތް ކެރާ ކަމަށް ވޭފެހެނާކީ މާހަތުއެ ދިމާވޭނެ ގޮންޖެހުމެއް ނިހިންނެހެ. އެއްވެސް މީހަކާ ބެނާނެ ބަހަށް ނިހިންނެހެ. އެހެންވީމެ މަސައްކަތް ކެރާކަލަކީ އަބަދަސް ހަނދާން ކެރާ ޖެހޭނެ ތިމާ މި ގައުމީ ޚިދުމަތަށް މަސައްކަތް ކެރާކަލަކީ ވަރަށް ނަޒާހަތްތެރި ވެއްޖެހެށިޔޯ. ވަރަށް ތެދެވެރި ވެއްޖެހެށިޔޯ. ވަކި މީހަކަށްވީތީ، ވަކި ބާކިންނަށްވީތީ، އެގޮތަށް ޖެހިގެން ނިހިންނެހެއްތިޔޯ. އެހެންވެ މާހަތު ތެކަރާ މަސައްކަތި ވަރަށް ފަޚުރުވެރިވެން، ވަރަށް އުފާވޭ ޓީވީން ފެނޭކަލަކީ މާހަތުއެކި ތަންތަނި ދިވަމުން އެކަލަކީ ކުދު ކޫދަކަށްވިޔަސް މާހަތުއަށް މީހުން ތައުރީފް ކަރާކަލަކީ މާހަތުގެ ބޮޑުދައިތާގެ ހައިސިއްޔަތުން ބެނާނެ ވަރަށް ވަރަށް އުފާވެޔޯ. އެހެންވެ އަދިވެސް މުސްތަގުބަލި ދެކޭ ބޭނުންވެނީ މާހަތުއަށް ތެ ދާއިރާއިން ކުރިއަށްގޮސް ހަމަ ގައުމީ އިނާމެއް ލިބޭތަން ދެކުން އަދި ރަނގަޅަށް ޚިދުމަތަށް ކެރާތަން ފެނުމަކީ ހަމަ އާއިލާގެ އެންމެންގެ ވަރަށް ބޮޑު އެދުމަށް. ވަރަށް އުފާވޭ. އެހެންވެ މާހަތުގެ ތެ މަސައްކަތަށް އަބަދަސް ކުރިއެރުމަށް ވެދި ދުޢާ ކެރަން. އެހެންވެ މާހަތުގެ ތެ މަސައްކަތި ބޮޑުދައިތާގެ ހައިސިއްޔަތުނަސް އާއިލާގެ ފަރާތުނަސް ދިޔަ ހުށިހެ އެއްބާރުލުމަށް މާހަތު ދޭހެއްކަމަށް މާހަތު ހަމަ ޔަގީންކަން ދެން. ތެ މަސައްކަތާގެން ކުރިއަށް ވެ އިރާދަކުރެވިފަ ވަރަށް ކާމިޔާބު ވޭ. ކޮބާ މާތު؟ ކޮން ކުދިންނެއް މި ފެނުނީ؟ އެއީ އަނެއް. That was the surprise, biggest surprise. އަނެއް ފުރަތަމަ ބައްޕަ، ދެން މަންމަ، ދެން ދޮންތަ، ދެން ބޮޑުދައިތަ. އެއީ އަނެއް މަންމަޔާ އެއްފަނޑެއް ކޮއްކޮ އަސްލު. ކިހިނެއް ވަނީ ސަޕްރައިޒް؟ އަސްލު އަނެއް Remember what Nattu said, she will laugh. On serious ތައު ކަންކަމުގަ. އަސްލު ހަމަ މީ ވަރަށް ކީކޭ ބުނާނެ ނާ، އޭގެ ވީޑިއޯސް ބުނެ ގޮތެއް ނުވޭ، ރޮން ދޯ އަސްލު ދެން. އެކަމް މި ރޮނީ. One of those moments. One of those moments އަސްލު ހަމަ މީހުން ކުރިމަތީ އެއްވެސް ވަރަކަށް ކުރާ ކަމެއް ނޫން އެއީކީ. ރޯން. How did you laugh? Surprise like ވެހެ. ލައިކް މާތު ބުނި ދޯ މާތު މަންމަ ބައްޕަ މިހެން އަނެއް ގޮތަށް ނުފެންނަތާ ދުވަސް ވެއްޖެ ދޯ ވަރަށް. އަނެއް ދެން މިހެން މާލެ އައިސް މާތު ވަރަކަށް ނުދެވޭ ދޯ ވަރކް ލައިފް އިންނަ ގޮތުން. ދެން އެހެންވެ މަންމަ، I wanted މާތު މަންމަ ބައްޕަގެ ވީޑިއޯ އިންކްލޫޑް ކުރަން އޭގަ ދޯ. So that was a gift from me to you, yeah. ދެން އެ ބުނިހެން ނައްތު ފާހަގަކޮށްފި ކޮންމެސް ކަމަކަށް ރޯނު ވާހަކަ، ކޮން ކަމަކަށް ރޯނީ؟ ސްޓޫޑިއޯ ތެރޭގަ މަޑު މަޑު މޭކަޕް ރޫމްގަ ދޯ؟ ހޫ ހޫ ސެލެވި. އެހީ އަސްލު މިސާލަކަށް އޮފީސް ތެރޭ ކަމެއް ވެއްޖެއްޔާ ދެން ދާން އިންނާނެ ތަނަކީ އެ ދޯ ގޮއްސަ ހަމަ ނިންމާލާ. އަމިއްލަ ސެލްފް ޓައިމް އެއް ދޯ އެއީކީ. ސެލްފް ޓައިމް މީ. އެ ގަޑީގެ އެތާ ހުރެގެން މިސާލަކަށް ކުޑައިރު ވެސް އިންނާނީ ހަމަ އެއްކަލަ މީހަކު އެއްޗެކޭ ބުނީމަ ފާހަނައަށް ގޮސްލާ ރޮއެލާފަ މޫނު ދޮވެލާ ފޮހެލާ. ނިކުންނައިރު ހީނުވާނެ ހަމަ ކަމެއް ވިހެން ވެސް ހަމަ. ދެން އަސްލު ތިއެއް ނޫނޭ. މާތު މިހާރު ދެން ދެންމެ ވީޑިއޯގަ މި ދައްކާލީ މާތު މަންމަޔާ ބައްޕަޔާ، މާތުގެ ބޮޑުދައިތަޔާ، މާތުގެ ދޮންތައަކާ ދޯ. ކީކޭ ބުނެލަން ބޭނުންވަނީ؟ މިހާރު އެކުދިން މިހާރު އެބުނީ މާތުއަށް ބުނެލި ދޯ. މާތު ދެކެ ވަރަށް ފަހުރުވެރިވާ ވާހަކަ ދޯ ހުރިހާ އެންމެން ވެސް އެ ފާހަގަކުރި. މާތު މި ކުރީގަ ހުރި ހިސާބުން މި ހިސާބަށް ތި ދިޔަ ޖާނީގަ އެ ވާހަކަގެ ސްޓްރަގަލް ކުރި ކަންތައް އެންމެ ކައިރިން ދެން މީހުން ދޯ މި ދައްކާލެވުނީ. ކީކޭ ބުނެލަން ބޭނުންވަނީ؟ ވަރަށް ހަމަ އެއީ ޖާނީގެ ގާތްގަނޑަކަށް ބުނަންޏާ ހަމަ ވަރަށް މުހިއްމު މީހުންކޮޅެއް މި ދައްކާލެވުނީ ދޯ. ކީކޭ ބުނެލާނެ؟ ދެން އަސްލު ގޭ ހުންނަ މަންމަޔާ ބައްޕަ ދެކެ ދެން ވަރަށް ލޯބިވޭ ދޯ. އަނެއްހެން ކީކޭ ބުނާނެ ހަމަ ހޯލް ލައިފް ދޯ އެއީކީ އަނެއްހެން. އެހެންވީމަ މީ ދެން މަންމަޔާ ތަންކޮޅެއް ހެން ސަކަރާތް ޖަހާފަ މާތު އުޅެން ދޯ. އެކަން ބައްޕަ ދެން ވަރަށް ރެސްޕެކްޓް ކުރަން ދޯ. ބައްޕަ ގުޅީމަ ދެން ނުކެރޭނެ ވެސް އެއްޗެކޭ ބުނާކަށް. އެހެންމަ ބައްޕަ ދޭ ނަސޭހަތް ހަމަ އަބަދުވެސް އަޑުއަހަން، އަޑުއަހާނަން. އެހެންވީމަ އެއީ ކީކޭ ބުނާނީ. އަނެއްހެން މިހާރު ދެން ބޮޑުވެފަ ދޯ މިހިރީ. އެކަމް ވެސް މިސާލަކަށް ގުޅާއިރަކު ހިއެއް ނުވޭނެ އާ އުމުރުން 22 އަހަރު ވެފަ ހުރި މީހެކޭ މި ވާހަކަ މި ދައްކަނީކީ. ހަމަ އޭނަ އުމުރުން 15 16 އަހަރުގެ ކުއްޖަކާ ވާހަކަ ދައްކަނީ. ހަމަ އެ ކޮންސާން އެ ހުރިހާ އެއްޗެއް އިނދޭ ދޯ. މިސާލަކަށް ބައްޕަ ބަލިވެގެން އުޅުނަސް އެންމެ ފުރަތަމަ ވެސް ގުޅާ ބުނާނެ މާތު ކައިގެންހޭ ތި އުޅެނީ، ކައިގެން ހުންނައްޗޭ. ބައެއް ދުވަސް ނުކައި ހުއްޓަކަސް ބުނާނެ އާ ބައްޕަ ކައިގެންނޭ ދޯ މި އުޅެނީކީ. މާތަކީ ކެއުމެއް، ބުއިމެއް، ފެން ބުއިމެއް. އެހެން މީހުން ޖެހޭނެ ކަންތައް ހަނދާން ކޮށްދޭން ދޯ. ޔެސް. އެހެންވީމަ އެއީ ދެން އަނެއް ދޮންތަ ދޯ. އަނެއް މާލެ އައިސް ހުރެ އަނެއް ބުނަންޏާމުން ހަމަ ދޮންތަ އެއީކީ ނައްތު ދޯ. ނައްތު އެއީކީ. ދެން އެންމެނަށް ވެސް އިނގޭނެ ދޯ އެހެން ބުނީމަ. މި އައި ތިންކް މި މިސާލަކަށް އޭނަ ނެތް ނަމަ ނޫނިޔާމުން އެއްވެސް މީހަކު ސަޕޯޓް ނުކުރި ގަޑީގަ އޭނަ ވެސް އައި މީހުން ކޮޅަށް އެރި ނަމަ އައި ވުޑް ބީ އެއްކަލަ ރަށުގަ ކޮންމެސް ދިމާލެއްގެ ޑެސްކް ޖޮބެއްގަހެން އުޅޭނީކީ ކޮންމެސް ތަނެއްގެ ތެރޭގަ. އެކަމް މިވެނި ކަމެއް ކުރަން ބޭނުމޭ، ނޫސްވެރިކަން ކުރަން ބޭނުމޭ ބުނީމަ އާއެކޭ ކުރެވޭނެ، ލެޓްސް ޑޫ ދިސް އޭ، ލެޓްސް ޓްރައި އޭ ކިޔާފަ އަތުގަ ހިފައިގެން ގެންދިޔަ މީހަކީ އެއީ. އެހެންވީމަ މިއަދާ ހަމައަށްވެސް ހަމަ މި އުޅެނީ ނައްތުއާއެކީގަ. އެހެންވީމަ އެއްކަލަ އެއީ ހަމަ މިހާތަނަށް އައި ހަމަ އެންމެ ބޮޑު ސަޕޯޓަކީ ވެސް ދޯ. ނައްތު ދޯ؟ ނައްތުއާ ދޯ އެންމެ ބޮޑަށް މި އަރާރުން ވަނީ ވެސް. ދެން ވާނެ ގޮތަކީ ދެދުވަހުން އެއްދުވަހުން ދެމީހުން ތިބޭނެ ރުޅި ހަދާލާފަ. ނޫން، އެއީ ދެން ހަމަ. އެ ދެން ހަމަ ސިސްޓަރ އޭތި ނިމޭނެ ދޯ. އޭތި ވާނެ ގޮތަކީ މިސާލަކަށް ގޭތެރޭގަ ވެސް އެއްކަ ނޯންނާނެ ސޮރީއޭ ބުނީމަ. މާތު މިސާލަކަށް ދާނެ ފިހާރައަށް ގޮސް އަންނައިރު އަންނާނެ ބައިވަރު ސާމާނު ގަނެގެން. ކޮބާ ކޯޗެއް ކާނީ؟ އެ ހަމަޖެހުނީ ދޯ. އެ ހަމަޖެހުނީ މިސާލަކަށް ބަތް ކައްކަން ޖައްސާލަމުން ބުނާނެ ކޮބާ ހިނގާ ބަތާ މަސް ދަޅާ ކާން. ބުނީމަ ހުންނާނެ މަޑުން ދޯ. ނުކާނަންހޭ މަސް ވެސް. ނޫނެކޭ ކާނަމޭ ދޯ. އެ އޯކޭ ވި. އެ އޯކޭ ވި ހިސާބުން އެ ނިމުނީ. އެ ހަމަ ދެން ނޫނީ ގުޅާފަ ބުނާނެ ތިމަންނަ މީދީ އޮކްސިޖަންގެ އަންނާށޭ ކޯޗެއްހޭ އޯޑަރ ކުރަން އަންނަ ވާއިރަށް. ދެން މާތު ނަގާ ވަކި ސްޕެޝަލް އެއްޗެއް އިނދޭ ދޯ އެކޮޅު. ކޮންމެ ތާކުވެސް. ކޮންމެ ތާކުވެސް. ދެން އެހެންތާ ވާނީ ދޯ އަސްލު. ދެން ނައްތުގެ މަންމަ އެއީ. ނައްތުގެ މަންމަ. ޔާ. އަސްލު ބުނަންޏާމު މި މަންމަޔާ ދެން އެއްބަނޑު އެއްބަފާ މި ހަމަ މީހުންގެ ތެރެއިން ހަމަ އެންމެންނާ ވެސް ހަމަ ވަރަށް ގާތްވާނެ ދޯ. ދެން މި ބުނާހެން އަސްލު މި މާތަކަށް ނުކެރޭނެ މީހަކު ކިތަންމެ އެއްޗެއް ކިޔަސް އެ މީހަކަށް އާންސަރ ބެކް ކުރާކަށް ނުކެރޭނެ. ދެން ދެން ތަފާތު ވާނެތާ ދޯ؟ ވާހަކައަކީ ވޯކް ލައިފްގަ އިންނަ އެއްޗާ އަދި ވޯކްގެ ތެރޭގަސް ދެން އެބަ ވަރަށް ނުދޭ ކަންނޭނގެ. އެބަ ވަރަށް ނުދޭ. ދެން ވަރަށް ހަމަ ބޮޑުވަރު ވީމަ ދޯ މާތު އިނގޭ ދެން ލެޖިޓް ހަމަ ކަމެއް ވީމަ ކަން މާތު ދެން އެއްޗެކޭ ބުނެލާނީ ދޯ. އެހެންވީމަ ދޯ އެކަ ޒުވާބު ކުރުމާ، އެއްޗެކޭ މީހަކާ ދިމާ ބުނުމާ. މިސާލަކަށް އެ ވާހަކަ ދައްކަ ދައްކާ ހުއްޓާ ބޮޑު މީހަކު، މިސާލަކަށް ދައްތަމެން ވާހަކަ ދައްކަ ދައްކާ ހުއްޓާ ނުކެރޭނެ. ނޫނެކޭ ތިމަންނަކާ ބެހޭ ކަމެއް ނޫނޭ ދޯ. އެހެން ބުނާކަށް ވެސް ނުވޭ. ހަމަ ހުންނާނެ އިސްޖަހާލަން ހަމަ އަޑުއަހަން. ދެން ހޭން ދެން ހުންނާނެ ދޯ. ދައްތަމެން ގުޅާ މިސާލަކަށް ކޮންމެސް ކޮންމެ ވާހަކައެއް ދެއްކިޔަސް ދެން ހަމަ ހޭން ހުންނާނެ. އަބަދު ހެނީ ވާހަކައެއް ދެއްކިޔަސް. އެހެންވެ ބުނެ ހޭ ވާހަކަ. އެހެންވެ އަސްލު އެ ބުނީ ހޭ ވާހަކަ. އަބަދު ހިނިއާ ދެން ހީހީތޯ ހުންނަނީ ކޮންމެ އެއްޗެކޭ ބުންޏަކަސް. އެއީ. ދެން އެންމެން ވެސް ހަމަ ވަރަށް އަސްލު ހަމަ ވަރަށް ވަރަށް ސަޕޯޓިވް ވާނެ. މި ބުނާހެން އެއްކަލަ މި ގޭތެރޭގަ އެއްކަ އެންމެ ކުޑަކޮށްގެން ގެންގުޅޭ އެކަކު ކަންނޭނގެ ހަމަ. ދެން ޒާއިން ކިހިނެއް މާތު ޑިސްކްރައިބް ކޮށްލަދޭނީ؟ މާތު ދޯ؟ ލޯންގް ސްޓޯރީ ދޯ އެއީ. އުނދަގޫވެގެންތަ ތިއުޅެނީ ޑިސްކްރައިބް ކޮށްދޭން؟ I would say a very strong woman އަސްލު. އެހެން ބުނެވޭ. އެއީ ހަމަ ވަރަށް ސިމްޕަލްކޮށް ވަރަށް ވަރުގަދަކޮށް އެ ބުނެވޭ ދޯ. ނޫން، އަސްލު އައި ތިންކް ޒާއިންއާ ދިމާވިއިރު އެ ނޭޗަރ އިންނަ ގޮތާ މިހާރާ ވަރަށް އަސްލު ވަރަށް ތަފާތު. އޭރު ޝީ އިޒް އަ ކްރައި ބޭބީ ތަ ވަރަށް. Maybe both. ސޯ ދެމީހުން އެއްކޮށް ދޯ މި ގްރޯ ވީ އަނެއް ގޮތަށް. 2017 އެންޑް ދޯ، and now it's 2021. އޮބްވިއަސްލީ ހަމަ ވަރަށް ބައިވަރު ކަންތައްތައް ދެމީހުން ހަމަ ގޯ ތްރޫ ކުރިން އެ ފްރެންޑްޝިޕް ތެރޭގަ ވެސް. ދެން ހަމަ ގައިމުވެސް އޭރުގަ އަޕްސް އެންޑް ޑައުންސް އާ ދޯ. އޭރުގަ ޒުވާބުވެސް ކުރިންތަ ދެމީހުން؟ ނޫން، މާތުމެން އަދި ދުވަހަކު ޒުވާބެއް ނުކުރަން ދޯ. That is the biggest flex we could have. Yeah, އަސްލު. އަހަރުން ހަމަ ދުވަހަކުވެސް އަދި އެއްވެސް ކަމަކާ ޒުވާބެއް ނުކުރަން. ލައިކް، އެހާ ހިސާބަކަށް އަދި ނުދޭ. މާތު ކިހިނެއް ޒާއިން ޑިސްކްރައިބް ކޮށްދޭނީ؟ ޒާއިން، އައި ތިންކް މިވީ ގާތްގަނޑަކަށް 4 ވަރަކަށް އިޔާސް ތެރޭގަ ކަންނޭނގެ އެންމެ ސްޓްރަގަލް ކުރި ދޯ ކެރިއާގަ. He has been there ހަމަ from, he has seen me grow ކަންނޭނގެ ދޯ. އެހެންވީމަ he has been there ދޯ. ހަމަ މިސާލަކަށް ގުޅާލާފަ ކޮބާ ކާންދާން ހިނގާށޭ ބުނީމަ ހީ ނޯސް އަޑުން މޫޑް އޮފް ވެފަ އިނިއްޔާ މޫޑް އޮފް ވެފަކަން ހުރީ ކީއްވެ. ވާހަކަ ނުދައްކަންޏާމުން ކަމެއް ކިޔާނުދީ ދެތިން ހަތަރު ދުވަސް ދަންޏާމުން އެއްކަ މާތު އާއްމުކޮށްގެން ގޮސް އުޅޭ ރެސްޓޯރެންޓަކަށް ނޫނީ ތަނަކަށް ގޮސް ބުނާ، ދެން ތި ކިޔާ އެއްޗެއް ކިޔާބަލާށޭ ދޯ. ސޯ ހީ ދުލެއް ނުކުރާނެ، ކިޔާ ނުދެނީ ދާނެ. އޯކޭ، މައްސަލައެއް ނެތޭ ކިޔާދެނީއޭ މި ދޯ. އަސްލު it's very easy to do that. ތަނަކުން ބިރިޔާނީ ދީ. ބިރިޔާނީ ކެޓޭނެ ދޯ އަބަދުވެސް. ބިރިޔާނީ ކަޅުސައި ކެޓޭނެ އަބަދުވެސް ދޯ. ނޫން، ކޮންމެ ތަނެއްގެ ބިރިޔާނީއަކަށް ނުކެޓޭނެ އިނގޭ. ކޮންމެ ތަނެއްގެ ގޯމެ ބިރިޔާނީ. ގޯމެ ބިރިޔާނީ. ގޯމެ ބިރިޔާނީ އަސްލު މީރޭ. ދެން ކަޅުސައި ތައްޓަކަށް ހަމަ. ކަޅުސައި އެހެން ކޮންމެ ބްރޭންޑެއް. ކަޅުސައި އެހެން ވާނެ ދޯ މި ކުޑަ އިރު އިނގޭތަ މި އޭރު ދައްތަމެން ދެމެފިރުތާ ދައްތަމެން ދޯ. މިރުސް ކާ ހިތްވާނެ. ގަރުދިޔަ ބަތާ ކާއިރު ތަށީގެ ތެރެއަށް ލާނެ ބިލުމަގު ކޮޅެއް. އެ ދެން މިރުސް. ދެން ހަމަ ކޯކު ބޯން، ހަމަ ކޯކު ބޯން، ކޯކު ބޯން، ކޯކު ބޯން ކަޅުސައި ދޭނީ. އެ ބޮއެ، ބޮއެ، ބޮއެ މި އިންނަނީ. ދެން އެއްކަލަ ހަމަ މެންދުރު ކޯކޭ ބޯނީ، ދެން އިތުރު އެއްޗެއް ނުބޯނަމޭ. ދެން ހަމަ އެއްކަލަ ތައްޓަށް ގެނެސްދޭނީ ހިހޫކޮށްފަ އިންނަ ނޫނީ އަމުން ހަމަ ކަޅު ސައި ދޯ ދޭނީ. ދެން އައިސް ޓީއެއްކަމެއް ކޯޗެއްކަމެއް ނޭނގެ. ހަމަ ކަޅު ސައި އައިސް ދޭނީ. ފެނަށް ވުރެ ގިނައިން ބޯނެ. އޯކޭ. ދެން ހަމަ މިހާރު ވަގުތުވެސް ކުޑަތަން ވަނީއޭ މާތު. މިހިން އަނގަތަޅަން ތިބެންޏާމު، މިކަހަލަ ތަނެއްގަ އަނގަތަޅަން ތިބެންޏާމު އަނގަތެޅާހާ ވާނީ ދޯ. އަހަރުމެން ހަމަ ކޮފީއަށް އަރާފަވެސް ތިބެނީތާ 5 ގަޑި. ދޯ ގޮސިޕް ޓައިމް ޓީ ދޯ ލޮޓްސް އޮފް ޓީ. އަހަރުން ތިބެން ދެކަ 2، 3 ޖަހާކަށް އަރާ ގޮތަށް ވެސް 7، 8 ޖަހަންދެން ވެސް. ހަމަ ލައިފް ޓޯކްސް. ލައިފް ޓޯކްސް ތަ. ދެން އެކަމް މިތާކު ނެތޭ ހެން އިނދެވޭކަށް. އެހެންވީމަ ހިނގާ ޕްރޮގްރާމް ނިންމާލަން ދޯ. ދެން މާތު ނިންމާލުމުގެ ކުރިން ހަމަ މާތު ފުރުސަތެއް، ޒާއިންއަކަށް ނޫން އިނގޭ. މާތު ފުރުސަތެއް. ޒާއިންއަކަށް ނޫން، މާތު. އަނެއް މި މާތު މި ފުރުސަތު ދޭން މިއުޅެނީ ހަމަ ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން މާތު ބޭނުން ޝުކުރު އަދާކުރަން ބޭނުންވާ މީހުންނަށް ޝުކުރު އަދާކޮށްލަ. ދެން އޭޒް ޔޫޒުއަލް އިނގޭނު ދެން މާތު ޕްރޮގްރާމެއް ކުރިއަށް ދާ. އެބައި މާތު ޖައްސަންވީ. އޯކޭ. މިހާރު އަސްލު މަންމަޔާ ބައްޕަގެ ސަޕޯޓް ވަރަށް ބޮޑަށް ލިބުނު ދޯ. މި ހާއްސަކޮށް ދެން މަންމަވެސް ބައްޕަވެސް ހަމަ ދެ މީހުންގެ ވެސް. ދެން ހަމަ ނައްތު، she has been there ހަމަ ސިންސް ޑޭ ވަން އަސްލު ހަމަ އެންމެ ކުޑައިރުއްސުރެން ފެށިގެން ވެސް. އެހެންވީމަ އެއީ އެކަކު. ދެން އޮފް ކޯސް ޔޫ، he has been there always. އެހެންވީމަ ދެން ހަމަ ލިސްޓު ނަން ކިޔަންޏާ ނަން މިސްވެދާނެތީވެ ދޯ އަސްލު މިއުޅެނީ ވެސް. އެކަމް ވެސް ދެން ބައެއް މީހުންގެ ނަން ކިޔާލާނަން އިނގޭ. You are one person, obviously. Wait. Hello. You have been there. ދޯ އެހެންވީމަ. Okay, I'm always there for you. ދެން އަނާ އިޒް ވަން، އަނެއް ދަހޫ. ދަހޫ، ޒާއިން، މާތު، ވީ ތްރީ ހެޑް ގަލާން ބުނަންޏާ. We are the gang. ޒާއިން ވެސް އައިގޮތަށް އައިސް ކޮބާހޭ ދަހޫ؟ So, yeah. I haven't seen her in quite some time. އަހަރުން ތިން މީހުން މީ ހަމަ އެއްކޮށް އުޅުނު ތިން މީހުން. އެހެންމަ ދެން އަސްލު މީ މާތު އަސްލު މާތު ކޮލެޖްގަ ކްލިކް ދޯ އުޅުނީކީ. އެހެންމަ I think I grew in that place and then I don't know about ޒާއިން. No, no, no. Yeah. So, އެއީ އެއްތަން އިނގޭ. What was the point of that? I don't know. ހޯންދެ. އެއީ އެއްތަން. ދެން އަނެއް ޝައު. Like, from past one year ދޯ. ލައިކް، ހަމަ ވަރަށް، ވަރަށް ބޮޑަށް މެންޓަލީ މިހާރު ޑްރެއިން ވެފަ ދޯ ހަމަ. ލޮކްޑައުން، ކޮވިޑް އައިސްގެން I wasn't able to meet އެއްވެސް މީހެއް އެހެންވީމަ. އޭރުން ފެށިގެން މިއަދާ ހަމަޔަށް ޝައު was there, so ހަމަ ކީކޭ ބުނާނީ. އެއީ ހަމަ one of the most important person in my life ދޯ މިހާރު. ޒާއިން، ޝައު. އެމަ މި އެންމެން. އޯކޭ. ސޯ، އެ އެންމެންނަށް ވެސް ހަމަ ޝުކުރު އަދާކޮށް. ދެން ފެމިލީ އެންމެން މިސާލަކަށް މި މަންމަ، ބައްޕަ، ދޮންތަ، ދެން ތުއްތަ ވެސް އުޅޭނެ، ނައްތު މަންމަ، ދެން ހަމަ ސާދާމަ އުޅޭނެ. ދެން އަނެއް ބައްޕަމެން ސައިޑުން ބަލަންޏާމުން ބައްޕަމެން ސައިޑުން އުޅޭނެ، މި ނަސްރަތު އުޅޭނެ، މި ނަންނަ އުޅޭނެ، ދެން ދައްތަ، އެ ފެމިލީ އެންމެން. އަނެއް ބުނަންޏާމު ވަރަށް މި އެހެންކަހަލަ ޖާނީ، މި ޖާނީގަ ތިބި އެންމެންނަށް ޝުކުރު. ދެން، of course, this place, ސަންގު. You forgot? No, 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 އެހެނެއް ނޫން، އެހެނެއް ނޫން. Okay. This place, ސަންގު. Yeah. އަނެއް ސަންގުގެ މެނޭޖްމަންޓް އަސްވާޑް ލީޒީ ދޯ. ދެން އަނެއް މި ނިއުސްރޫމް ސްޓަފްސްތަކަށް ބަލާއިރު ހަމަ އޭޑީ، ލައިކް، ހަމަ މާތު ވަރަށް، ވަރަށް ރެސްޕެކްޓް ކުރާ މީހެއް އެއީކީ. ސޯ، މިއަދު ވެސް ހަމަ މި ކިތަންމެ ކުޑަ ކަމެއް ވިޔަސް ހަމަ ގުޅާފަ ނަސޭހަތް ލައިދޭ އެކަކު އެހެން. އެ ހުރިހާ ނަސޭހަތް ދޭ ހަމަ ހުރިހާ އެންމެން މީގެ ތެރެއަށް ދާނެ. ދެން އޮފް ދިސް ޕްލޭސް ހަމަ މިތާ ތެރޭގަ އުޅެ ދިޔަ ހުރިހާ އެންމެންނަށް މިހާރު ވެސް އުޅޭ ހުރިހާ އެންމެން. Like, I think that's all ކަންނޭނގެ. I don't know what to say. ވަކި ވަކި ނަން ކިޔަންޏާ މެސެޖް ވަކި ވަކި މަގުމަތިން ފެންނަ ތަނުން ބުނާނެ ވާހަކައެއް ނުދައްކާނެ ދޯ. ދެން ހަމަ ނަން ކިޔަން ޖެހޭ މީހުންގެ ނަން މި ކިޔާލީ އަނެއް. އޯކޭ. އެހެންވީމަ ހިނގާ ދެން ނިންމާލަން. ޒާއިން އެބަތަ ވަކި އެއްޗެއް ބުނެލަން؟ ގަމަ ނިންމާލަން ޒާއިން އޭނަ ބޭނުން. އެހެންވީމަ މިހާ ހިސާބުން ދެން ވަރަށް ބޮޑަށް ތެންކްޔޫ އިނގޭ މާތު އަދިވެސް އެއްފަހަރު ހަމަ ޕްރޮގްރާމަށް އައިތީ. ތެންކްޔޫ. ޒާއިން ހަމަ ވަރަށް ބޮޑަށް ތެންކްޔޫ ޒާއިންއަކާ ހެދި. ޔާ، އަސްލު މި ޕްރޮގްރާމް އިތުރަށް ދޯ. މާތު އެހެން ދޯ އަރާނެ، he was like ނާރާނަމޭ ދޯ. I told him އެހެން ބުނާށޭ އެހެންވީމަ. އެހެންވީމަ ދެ ކުދިންނަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ. އަސްލު I wasn't planning on. I convinced him. But you had to. See, I'm good. އޯކޭ، މިހާ ހިސާބުން މިއޮތީ ސަންގު މަރުވަރު މި ޕްރޮގްރާމް ނިމުމަކާ ހަމަޔަށް އައިސް. އުއްމީދު ކުރަނީ މާތުއާ ގުޅޭ ގޮތުން ހަމަ ނޭނގޭ ވަރަށް ގިނަ ކަންތައްތަކެއް އެނގެން ހިނގައްޖެ ކަމަށް. އެހެންވީމަ ދެން އަދިވެސް ހަމަ މި ސަންގު މަރުމަރުގެ އިތުރު ޕްރޮގްރާމްތަކެއް ބެލުންތެރިންނާ ހަމައަށް ގެނެސްދޭނަން. ހަމަ އިންތިޒާރު ކުރާތި. މިރޭގެ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ވަރަށް ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.